హలో ఫ్రెండ్స్, మీ అందరికి కూడా క్రిస్మస్ పండుగ శుభాకాంక్షలు తెలియజేసుకుంటూ ఇప్పటి వరకు మరి మనం చూసినటువంటి ఈ నూతన దేవాలయ నిర్మాణంలో భాగంగా 65 పిల్లర్లని స్లాబ్ లెవెల్కి తీసుకొస్తూ పనివాళ్ళు కాంక్రీటుతో నింపుతూ ఉన్నారు. మరొక 2-3 రోజుల్లో ఆ పని పూర్తవుతుంది. వెంటనే స్లాబ్కి దేవాలయానికి శాంక్చురీ భాగంలో నుంచి మొదలుపెట్టి స్లాబ్ వేయటానికి కావాల్సినటువంటి స్కఫోల్డింగ్స్ అలాగే సెంటరింగ్ మెటీరియల్ని మొదలు పెడతారు. అంటే పని చాలా స్పీడ్గా జరుగుతుందని మనం అర్థం చేసుకోవాలి. అక్కడ పనిచేస్తున్నటువంటి పనివారికి మరియు ఆ ప్రాజెక్టు నడుపుతున్నటువంటి పెద్దలందరికీ కూడా దేవాతి దీవెనలు, ఆ దేవుని కాపుదల వారికి ఉండాలని కోరుకుంటూ ప్రార్థనలు పంపమని, మరి మీకు అందరికీ కూడా మరొకసారి క్రీస్తు పండుగ శుభాకాంక్షలతో కెమెరామ్యాన్ మోతుకూరు ఆకాష్తో ఫాదర్ రాయన్న పూదోట.